아름다운 여름이 찾아오기를 몹시 기다려온 사람들이 있습니다. 산허리춤 어딘가에 꼭꼭 숨겨둔 그곳으로 찾아가 볼 생각인데요. 떠날 준비 되셨나요? 새벽 운모가 거치자 매촌마을 사람들이 길을 나섭니다. 예쁘죠? 산딸기예요? 네. 맛있다. 하나 잡숴 봐. 산딸기 맛이 어떤가요? 아유, 설아. 사탕이가 들어가서 순이, 순이. 아유, 감사합니다. 주머니에 사탕까지 챙겨서 다들 어디 가세요? 향이 굉장히 좋아요, 저. 네? 향이 굉장히 좋다고. 늦은 봄에 꽃이 피는 떼죽나무인데요. 정말 좋아요. 네. 언어는. 산딸기도 따먹고 꽃향기도 맡으며 험한 산길을 여유 있게 갑니다. 여기는 정말 소풍 가는 길이라고요. 왜요? 다른 산은 더 험해요. 완전히 돌산에 대나무 숲에 뱀도 있어요. 오메. 가도 가도 끝이 보이지 않는 산길. 도시락까지 단단히 챙겨서 나선 길입니다. 다들 아침에 일찍 일어나는 게 입맛이 없어. 이제 9시나 10시쯤이 돼서 먹으려고. 아, 도시락을요? 예. 가파른 산등성이를 넘고 나면 과연 무엇이 이들을 기다리고 있을까요? 여기 보이는 게 풍광 멋지죠? 예. 저게 노고당. 그다음 옆에 가운데 이렇게 이렇게 돼 있는 거 보이죠? 예. 삼자 형태로. 반야봉. 마치 속세를 벗어난 듯 저 멀리 지리산의 주 능선이 아득하게 보입니다. 바로 이때 아무도 간섭하지 않는 이 숲속에서 반짝이는 잎 하나. 깊은 산속 초여름에만 만날 수 있는 야생 녹차입니다. 이게 1년을 기다리는 겁니다. 이맘때 딱 보름 정도만 수확할 수 있는 귀한 차죠. 아주 산소가요. 산채큰산. 아이고 힘들죠. 힘들어. 겁나게 힘들어. 이게 뭐냐면 떼동나무 꽃이에요. 이 꽃이 가끔씩 차를 덮을 때 소태 한번 따라 들어가거든요. 그때 향이 아주 특별해요. 떼죽나무 꽃이 떨어질 때 차향이 가장 깊어집니다. 이른 새벽부터 찻잎을 따기 위해 찾아온 깊은 산속. 이제야 허기가 몰려옵니다. 집에서 한 공기 먹을 놈. 네. 이거 오면 두 공기, 세 공기가 먹어지. 한 마리 말이 좋아. 평생 녹차를 딴 문조식 씨가 늘 설레는 시간이기도 하죠. 신 것도 달아죠. 산에 가서 개구리 와서 밥 먹으면 신 것도 달아. 그렇게 달콤한가요? 훅훅 녹아. 물 들어가면. 계곡 물소리 들으며 먹는 한 끼. 그 맛이 어떨지 궁금합니다. 잘한다. 누가 말을 들어주러 왔네. 자연의 품 안에서 저절로 흥이 나는 오후. 거친 산길을 왜 또 넘으시나요?
진짜 아이고. 거기 뭐가 있어요? 폭포가 있는데 가서 구경해. 폭포가 진짜 오늘을 또 어디서 사. 제 놀이터였어 옛날에 애기가. 산길을 다람쥐처럼 오르내렸다는 오동섭 씨가 숨겨놓은 계곡. 와, 너무 좋다. 매촌마을 사람들의 유년 시절 놀이터였던 보련산. 깊어가는 여름, 이곳엔 산허리가 숨겨놓은 보물이 하나 있습니다. We'll take what comes, take 높이가 50m에 달하는 연지 폭포를 보기 위해 먼 길을 마다하지 않았죠. 쏟아지는 폭포 앞에 서면 지난날의 힘든 수고도 순식간에 눈 녹듯 사라지곤 했습니다. 자연 앞에서 마음의 갈증을 풀고 다시 힘을 얻어가곤 했던 것이지요. 자, 봐봐, 열심히 돼. 아따, 아, 시원하다. 아따, 좋다, 참말로. 좋다. 시간이 지나도 변치 않는 자연의 맛. 그 맛을 잊지 못해 우린 자연에 입을 맞춥니다. 아, 좋다. 어, 시원해. 산이 깊은데 한 번씩 오기가 어렵거든요. 근데 사실 이 폭포를 보러 오죠. 이제 갑시다. 산 중에서 맞이하는 잠깐의 망중한. 짙어가는 녹차 향기처럼 여름이 깊어가고 있습니다. 지리산 자락을 한눈에 내려다보고 있는 매촌마을을 걷다 보면 대나무 숲을 품고 있는 집이 하나 있죠. 문조식 권본금 씨 부부가 애지중지하는 밭인데요. 특히 남편의 대나무 사랑은 유별납니다. 헤이 옆에 있는 놈을 배부리하지 어디 그런 걸 놔두고 이놈 배부를 배부려. 그냥 안 된다는 게 그러면 오 저렇게 아까 그냥 몰라 이놈 저렇게 배부러요. 이것도 죽순이 어머니? 죽순이 큰 계열에 대가 대부른 자. 이것도 죽순이다. 영감에 아까운 게 안 끄는 게 내가 들어야 돼. 내가 언제 여기 들어올 새가 없어요, 쟤는. 여기 또 가락같이요. 봐봐. 이런 놈을 빈다고 싸. 이런 놈 놔두. 놔두야. 하늘로 뻗어가는 녀석을 보면 쉽게 별 엄두가 나지 않습니다. 아따, 주신이 오늘 저 대로 꿈짝. 예, 담아. 예, 따라. 한창 죽순이 크면 내다 팔기도 하지만 대부분은 부부의 반찬거리입니다. 참 좋아 이거 맛있어. 돼지 고기하고 조신으로 또 합이요. 아, 그래요? 예, 그렇게 좋아. 돼지 고기 그리고 여는 먹고 무채 갖고 밥 볶아 넣으면은 네. 그렇게 담아. 이것만 먹지 고기는 안 먹고 이것만 먹어. 남편이 아까부터 눈여겨본 키가 큰 죽순을 하나 베어드는데요. 이 긴 건 어디에다 쓰세요? 아, 이건 저 녹차. 녹차 그 마실 때. 아, 그 알기 쉽게 저 컵이지, 컵. 컵 만들라고. 부부는 대나무가 있는 이 집에서 60년을 함께 살았습니다. 아실 것부터 내가 떨어지니. 나는 이제 제일 나중인 거. 이리 들어와요. 네. 자, 들어와요. 나는 3시 반, 4시에 딱 일어나서 이것 안 먹으면 안 돼야. 그날 피곤해. 차줄게 조금만 마시고. 너무나 맛있게 마신 게 방구 넓게 싼 게 막 냄새나고.
얘를 조금만 마셔야 돼. 조금 줄여. 남편한 것도 부스러워지 뭐. 차를 우려내고 남은 물도 허투루 쓰지 않는데요. 아침에 밥 남는 거 갖고 와. 찬물에 차 잘 말아서 드세요. 아~ 차에다가 찬물에다가 네. 남으면 여기 말아서 먹어. 아~ 녹차를 유별나게 좋아하는 남편에게 녹차 밥은 별식 중 하나입니다. 아이고. 그렇게 만나갑소. 그거는 이렇게 못 먹어. 남의 이거. 10여 년 전 보련산 자락에서 야생차 군락지를 발견하고 차를 만들어 온 두 사람. 차밭으로 향할 때면 늘 설렌다고 합니다. 계곡 소리 들리시죠? 아, 예, 예. 지금 이제 다 왔어요. 아. 아주 멋진 계곡이 있어요. 여기도 바라보죠, 계곡에서. 계곡 물소리가 들려오면 차밭이 가까워졌다는 신호죠. 아따! 계곡 좋다! 이런 계곡 봤어! 이런 계곡! 이거 봤냐고! 아... 아따! 어린 시절엔 놀이터였던 만학동 계곡. 시간이 언제 그렇게 흘렀을까 싶지만 세월이 변해도 계곡은 그 모습 그대로 살아 숨쉬고 있습니다. 계곡은 언제 봐도 늘 반가운 친구죠. 이 맑은 물 덕분에 계곡을 끼고 있는 차나무가 그윽한 향기를 품게 되는 겁니다. 미끄럽다, 윤석. 물 위에서 그거 짜듯이로 쭈쭈쭈쭈 내려갑니다. 와. 계곡길 따라 펼쳐지는 야생차 군락지. 두 사람의 손길이 바빠집니다. 차를 딸 때는 더없이 겸손해지고 겸허해진다고 하시네요. 유난히 반짝이는 찻잎을 볼 때면 자연의 소중함을 다시 한번 느끼게 되죠. 해야지. 만난 이만으로 뭐래 이렇게 길다 한번 있어야지 산에 계곡이 와서. 1년을 기다려온 귀한 차 맛은 과연 어떨까요? 아, 딱 맞췄다. 정말 좋지. 뜨거운 여름, 귀한 차도 얻지만 오동섭씨 마음을 즐겁게 하는 건 계곡에서 누리는 자유. I messed up tonight. I lost another fight. I still miss the boat. 잠시 계곡에 몸을 담그며 어린 시절로 돌아갑니다. 지금도 너무 시원해. 아, 정말 좋아. 여기서 나가기가 싫어요. 여름에는 진짜 한여름에 여기 오래 계시겠어요. 거의 뭐 해질녘에 와서 해질녘쯤에 와가지고 땀 튀기고 가죠. 매일처럼 매일. 뭐 하시려고요? 미끄럽다고요. 조심하시고 조심해야 돼요. 물소리도 좋고 바람소리도 좋고 그 다음에 정말 시원해지고
찻잎만큼이나 청명하게 빛나는 여름이 우리 앞에 있습니다. 땅굴집이요. 여름에는 시원하고 겨울에는 따뜻하고. 저기 여왕벌의 두 개가 같이 살 수가 없어요. 기존에 있는 왕이 나가야 돼요. 바람 불어서 시원한 게 좋아요.